오늘은 대관령 휴양림에 나왔습니다. 대관령 휴양림 둘레길을 돌아보면서 아름다운 경관 영상에 담아보도록 하겠습니다. 시청하시기 전에 등산파크TV 구독과 좋아요 함께 해주시면 감사하겠습니다.
대관령 휴양림 둘레길 등산 코스 한 바퀴 빙 놀아봤습니다. 가족들과 함께 나들이 하기에 딱 좋은 코스인 것 같습니다. 기회가 되면 가족들과 함께 나들이 한번 해 보시길 바랍니다. 지금까지 시청해 주신 시청자 여러분께 감사드립니다. 등산파크TV 구독과 좋아요 함께 해주시면 감사하겠습니다. 다음 영상에서 뵙겠습니다.